ว่าเฮาว่าทุกข์ๆ นี่นะขะน้อย อันนี่ล่ะ อันแนวมันหลงขะน้อย เพราะว่าบ่ฮู้เด้ขะน้อยว่า บ่ฮู้ว่าเจ้าของหลง บ่ฮู้ว่าทุกข์ขะน้อย มันบ่ฮู้แล้ว มันปิดไว้เบิดน่ะ เจ้า มันสิให้เจ้าฮู้มันง่ายๆ บ่ เดี๋ยวเจ้าก็สิหนีจากมัน มันบ่ให้เจ้าหนีไว้จากมันง่ายๆ ดอก ขะน้อย มันบ่ลงจากคอเจ้าง่ายๆ ดอก อัน ขะน้อย มันก็สิรักษาเจ้าไว้เป็นขี้ข้าไว้ขี้คอสับเขกอยู่นี่แหล้ว โอ้ ในแล้วมื้อนี้ก็สุขจังซี่ มาเห็น มากราบพระอาจารย์จังซี่ ก็ยังคิดเป็นสุขอยู่ขะน้อย สุขก็อย่าไปสุขนำมัน ฮู้ว่ามันสุข อย่าไปสุขนำมัน ขะน้อย เดี๋ยวมันก็ทุกข์อีก ตอนนี้สุขเนี่ย เพราะไผเว้าบ่เข้าหูก็เจ้าสิทุกข์อีก ขะน้อย เนี่ยมันเกิดดับอยู่ตลอด ทั้งสุขทั้งทุกข์เนี่ย เอาไปยึดมันบ่ได้จักอย่าง สุขก็บ่เอา ทุกข์ก็บ่เอา ฮู้ซื่อๆ ฮู้ทันมัน บ่ไปหลงไปเข้าไปเป็นนำมัน ขะน้อย เออ เฮาฮู้สึกโต คันมันบ่ทันความคิดก็ฮู้สึกโตไปก่อน คันฮู้ทันความคิด เห็นมันคิดแล้วก็ฮู้ซื่อๆ นี่ล่ะ สุขก็บ่ไปสุขนำมัน ทุกข์ก็บ่ไปทุกข์นำมัน เนี่ย ให้มันแยกออกจากอาการพวกนี้ สิบ่ไปหลงมันอีก สุขก็บ่ไปหลงสุขนำมัน ทุกข์ก็บ่ไปหลงทุกข์นำมัน อยู่ซื่อๆ ฮู้ซื่อๆ อยู่ตรงกลาง เนี่ย เฮ็ดแบบนี้ เออ มันสุขก็ฮู้ มันทุกข์ก็ฮู้ แฮ่งบ่ไปนำมัน เห็นมันทั้งสุขทั้งทุกข์เนี่ย แฮ่งบ่ไปเป็นนำมัน บ่เข้าไปเป็นมัน บ่หลงเข้าไปเป็นสุขเป็นทุกข์นำมัน จังซี้ มันพอใจก็บ่หลงเข้าไปเป็นมัน มันบ่พอใจก็บ่หลงเข้าไปเป็นมัน เนี่ย ตรงเนี้ยมันสิแยกไปเองแล้ว คันเฮามีสติไปเรื่อยแล้วมันสิแยกเอง เนี่ย มันฝึกไปจังซี่ล่ะ เฮ็ดฮู้เมื่อคิงนี่ล่ะไปก่อน อันดับแรกฮู้เมื่อคิง ยืนเดินนั่งนอนก็ฮู้เมื่อคิง เฮาเฮ็ดงานในชีวิตประจำวัน เฮาก็ฮู้เมื่อคิง ฮู้สึกโตอยู่เบิดมื้อ คันบ่ฮู้สึกโตก็ต้องเขกจังซี่มัน นะ นั่นล่ะ มันฮู้สึกว่ามันเจ็บบ่ นั่นน่ะ ฮู้สึกว่ามันเจ็บนี่คือว่า เออ นี่ฮู้สึกแล้ว เนี่ย ความฮู้สึกมันเป็นจังซี่ คือสิมึนเลย เออ จังซั่นก็ เนี่ย บิด บิด บิดมันอยู่จังซี่เด้อ มันเจ็บบ่เนี่ย เพราะมันยังหยาบอยู่ มันเจ็บ เจ็บบ่ มันเจ็บบ่เนี่ย ความฮู้สึกว่าเจ็บนี่คือความฮู้สึก อันเนี้ย เฮายังย่างไปไส เฮาก็ฮู้สึกว่าย่างเนี่ย ฮู้สึกเท่านั้นเด้ เฮาบ่ต้องไปเว้าไปพูดไปพากย์มันเถาะ เฮาแค่ฮู้สึกว่าเฮาย่างอยู่ ฮู้สึกโต เฮ็ดหยังอยู่ก็ซ่างล่ะมันเถาะ เนี่ย สิกวาดบ้านถูบ้านนี่ก็ฮู้สึกโตอยู่นำการกวาดการถูจังซี่ ฮู้สึกโต แฮ่งบ่ต้องพากย์ต้องพูด ว่ากำลังกวาดบ้านถูบ้าน กำลังเฮ็ดนั่นเฮ็ดนี่ คือบ่ต้องพูดต้องพากย์ แค่ทำความฮู้สึกโตไป ตั้งแต่ตื่นนอนจนนอนหลับเฮ็ดอยู่จังซี่มันเถาะ เนี่ย มันได้ภาวนาเบิดมื้อได้ไง แต่บ่ต้องว่าปิด แต่ค่อยแต่จำศีลอยู่วัดถึงสิต้องไป บ่ได้ภาวนาจักเทื่อ หลานก็กวนจังซี่บ่แม่น อย่าไปเข้าข้างกิเลส อย่าไปเป็นทนายแก้ต่างให้มัน กิเลสอย่าไปสงสารมันเถาะ ให้สงสารเจ้าของนี่นะ มันสับมันเขกเอาจนทุกข์มาเกิดมาตายอยู่บ่แล้วจักเทื่ออยู่นี่ มันบังคับให้เครียดให้โกรธให้หงุดหงิดให้บ่พอใจอยู่นี่นะ หลีโตนเจ้าของนี่ อย่าไปหลีโตนมันเถาะ กิเลสมันบ่ลงจากคอเฮาจักเทื่อดอก มีแต่สับแต่เขก เดี๋ยวก็บังคับให้เครียดให้โกรธให้พอใจบ่พอใจอยู่หั่นน่ะ เห็นบ่ สติบ่ทันเขาก็เป็นขี้ข้าเขาบ่จบจักเทื่อแล้ว นั่นแหละคือยังว่าสติมันเป็นหยังคืออันนี้น่ะ เต้นเน้นแต่สติแท้ บ่มีสติเจ้าก็จะได้ไปส่งโรงพยาบาลพุ้นแล้วนะ นั่งอยู่กับหัวเราะอยู่ผู้เดียว เว้าอยู่ผู้เดียวเบิดมื้อ แต่เจ้าบ่มีสติก็เป็นซั่นแล้ว แม่นบ่ล่ะ ขนาดเจ้ามีสติส่ำนี้ เจ้าก็ยังไปนำความคิดให้เขาจูงดังไปได้เบิดมื้ออยู่ คันมีสติไผสิ กิเลสตัวใดสิมาจูงดังเจ้าได้ คิดมาก็ฮู้ทันแล้วนี่ บ่ไป เอานะ มันจูงดังบ่ได้ เอา บ่พอใจฮู้ทันอีกแล้ว เนี่ย มันมีสติมันทันจังซี่ แม่นบ่ล่ะ จังซั่นเพิ่นจะเปรียบไว้ หรือว่ารอยเท้าสัตว์ทั้งหลายมารวมอยู่ในรอยเท้าช้างฉันใด คำสอนพุทธเจ้าทั้งหมดทั้งมวลก็มารวมอยู่ที่สติอันเดียว มันมีสติมันก็มีสมาธิปัญญาไปนำกันนั่นน่ะ เจ้าบ่มีสติเจ้าจะเอาสมาธิปัญญามาแต่ไส นี่เจ้าไปเอาบริกรรมให้มันสงบก่อนนั่น มันบ่แม่นนั่น มันสมาธิเจ้าก็หลงแล้ว เป็นสมาธิมิจฉาสมาธิแล้ว แต่ถ้าเจ้าฝึกสติไปจังซี่ มันสิเป็นสมาธิปัญญาไปนำกันเลย แล้วมันสิบ่ไปหลงติดความสงบ มันสิบ่ไปเห็นนิมิตให้เจ้าหลง ไปบ้าไปบอจังซั่น เนี่ย มันเห็นเจ้าของเลย เห็นความคิดเลย บ่ไปนำมัน ความคิดนี่ เห็นมันคิดหรือบ่ไปคิดนำมัน เนี่ย มันตัดสั้นเข้ามาแบบนี้ มันสงบแบบมืนตานี่ สงบแบบลืมตา กิเลสบางไปพร้อมกัน ตายไปนำกันเลยกิเลสนี่ ตัวตนลดลงไปนำกัน การเกิดตายสั้นลงไปพร้อมกัน ทุกข์น้อยลงไปพร้อมกันอีก เนี่ย สงบจากกิเลสเนี่ย แบบสงบ อันนั้นสงบแบบหัวต่อ ไปนั่งบริกรรมให้สงบอยู่หั่น เคยสงบจังซี่แล้ว มื้อนี้มานั่งก็อยากให้สงบคือมื้อนั้นอีกอยู่หั่น เป็นเอาอดีตมาเป็น มันไปวุ่นวายอยู่กับอดีตที่มันผ่านมาแล้ว อยากให้มันเป็นจั่งซั้น เพราะมันบ่เป็นก็ทุกข์อีก อันนี้บ่เกี่ยว สงบบ่สงบบ่เกี่ยว คันเจ้านั่งหลับตาซั่น ไผมีเฮ็ด มันมาเคาะๆแคะๆอยู่ข้างๆเจ้า รำคาญหนหวยแล้ว แม่นบ่ล่ะ เจ้าหนหวย เจ้ารำคาญแล้ววันเถาะ แต่จั่งซี้บ่หนหวย บ่รำคาญแบบนี้ เพราะแม่นเจ้ามืนตาจั่งซี้ มันสิไผมาเสียงดัง เจ้าก็ได้ภาวนา เจ้าก็กวด มีสติอยู่ ก็กวาดบ้านคือเก่า ไผสิเสียงดังปานใดก็บ่ รถแห่สิผ่านมา เจ้าก็กวาดบ้าน มีสติอยู่นี่ ได้ภาวนาคือกัน บ่หนหวยเสียงวันเถาะ มันสบายนี่ ได้ภาวนาเบิดมื้อ เว้นแต่นอนหลับเท่านั้นล่ะ บ่ได้ภาวนา ตื่นเช้ามา ฮู้เมื่อคิงเลย มีสตินำเจ้าของนี่ ฮู้เมื่อคิง ย่างไปไสก็ฮู้เมื่อคิง ไปเข้าห้องน้ำ ไปแปรงแข้วแปรงฟันอยู่ ไปเฮ็ดหยังอยู่เนี่ย ฮู้เมื่อคิงอยู่เบิดมื้อ ไปเฮ็ดกับข้าว ไปหั่นผักล้างผักอยู่ เจ้าก็ฮู้สึกโต ไปล้างจานล้างถ้วยล้างช้อนอยู่ ฮู้อยู่หั่นแหล้ว นั่นน่ะ ได้ภาวนาเบิดมื้อ นั่นล่ะ ฮู้สึกโตเนี่ย ได้ภาวนาเบิดมื้อ บ่หาแต่นั่งหลับตา บ่หาแต่คอยแต่ไปวัดเด้อ บ่ไปวัดก็เลยบ่ได้ภาวนาจักเทื่อ บ่หลับตาก็ภาวนาบ่ได้ ย้านแต่ตำรวจจับ สิหลับตาภาวนาจั่งซี้ก็บ่ได้ เอาแต่หลับตาภาวนา บ่หลับตาก็ภาวนาบ่ได้อีกคั่นนี่ มันติดรูปติดแบบ มันก็เป็นซั่นแหล้ว บ่หลับตานี่แหละ พระแฮ่งเวลาภาวนาแฮ่งหลายตัว ตอนบ่หลับตานี่ เฮ็ดงานหยังอยู่ก็มีสติอยู่นำเจ้าของ ฮู้สึกโตอยู่เบิดมื้อเบิดเว็น เงินบาทเดียวก็บ่ได้เสีย ตำรวจก็บ่จับ จักสิยากหม่องใด ก็ยากย้อนอันหนึ่ง ยาย มันมียากอยู่อันหนึ่ง อยู่เทิงคอนี่ ถือตะขอ ถือมีดไว้คอยสับหัวอีกอันหนึ่งน่ะ บ่ต้องเฮ็ดดอก พอแล้ว เมื่อย นอน นั่นน่ะ มันคอยบอกอยู่เรื่อยนั่นน่ะ เห็นบ่ นั่นล่ะตัวทวงความเจริญนั่น พามาเกิดมาตายอยู่บ่แล้วบ่เลิก นั่นล่ะตัวทวงความเจริญตัวนั่นล่ะ มันคอยแต่สูนให้ลูกให้หลานหั่น เห็นบ่ล่ะ ไปบอกว่าเขาฮู้เนี่ยก็บ่ได้เด้อ เฮ้ย กูเป็นยายมึงเด้อ กูเป็นแม่มึงเด้อ เขาว่า นั่นละ มันบ่ทันความคิดนั่น เห็นบ่ สติมันบ่มี มันสิไปทันความคิดจั่งใด มันทันความคิด โอ้ย มันก็เห็นเบิดนั่นล่ะ ความบ่พอใจมาแล้ว บ่พอใจแล้ว ฮู้แล้ว โอ้ มันโกรธขึ้นมาแล้วก็ฮู้แล้ว หงุดหงิดแล้วฮู้ มันฮู้ทันเบิดเด้อ แล้วมันบ่เข้าไปเป็นขี้ข้ารับใช้มันเด้ เห็นมันมาแล้ว เฮาบ่ไปปรุงแต่งให้มัน มันก็ดับแล้ว อันนี้เฮากับมันแยกบ่ออก ที่เฮากับความหงุดหงิดความโกรธมันก็เป็นอันเดียวกันอยู่นี่ พอมันหงุดหงิดมา เฮาก็เป็นหงุดหงิดกับมันโลด เป็นอันเดียวกัน เห็นบ่ อันนี้มันแยกกัน เห็นมันหงุดหงิดนี่ มีคนเห็นอยู่ผู้หนึ่ง บักหนึ่งหงุดหงิด บักหนึ่งเห็น เนี่ย มันสิแยกจั่งซี้ วิ ฝึกสติไป มันสิแยกแบบนี้ เป็นอิสระจากกิเลสไปเรื่อยนี่ โดยที่บ่ต้องหลับตานี่แหละ มืนตาอยู่นี่แหละเฮ็ดน่ะ เนี่ย มืนตาอยู่นี่ มีเวลาหลับตาค่อยหลับตา สิหลับตาบริกรรมจั่งใดก็แล้วแต่มันเถาะ ช่วงบ่ได้บริกรรม ช่วงบ่ได้หลับตานี่มาฮู้สึกโตจั่งซี้ ให้มันได้ภาวนาต่อเนื่อง เป็นภาวนาอยู่เบิดมื้อนะ เบิดมื้อเบิดเว็น เว้นแต่นอนหลับนะ ให้มันมีสติอยู่นำเจ้าของ ให้มันฮู้สึกโตอยู่นำเจ้าของจั่งซี้ มันค่อยได้ภาวนาเบิดมื้อ คันเปรียบใส่ย่างก็คือย่างบ่เซาจักเทื่อนี่ มันก็ฮอดจุดหมายปลายทางไวแล้ว ย่างบ่เซาเด้ แต่เจ้าสิมาย่างมื้อละครึ่งชั่วโมงเนี่ย นั่งหลับตาคือย่าง พอเซาหลับตาเจ้าก็เซาย่างแล้ว เพราะเจ้าบ่ได้ภาวนาเด้ อันนี้มันย่างเบิดมื้อเด้ เขาฮู้สึกโต เขาได้ย่างเบิดมื้อนี่ ก็ฮอดไวสิจุดหมายปลายทาง เอาเปรียบเทียบใส่กันแบบนั้นมันเถาะ คันบ่ฮู้วิธีเฮ็ดก็จั่งซี้แหล้ว คอยแต่นั่งหลับตาค่อยภาวนา บ่หลับตาก็ภาวนาบ่ได้ บ่ได้นั่งย่างจงกรมก็ภาวนาบ่ได้นะ มันเป็นซั่น คันเฮาบ่ฮู้วิธีมันก็จั่งซั่นแหละ มันไปติดแต่รูปแต่แบบจั่งซั่น อันนี้มันได้ภาวนาเบิดมื้อแล้ว เจ้าสินั่งหลับตาบ่หลับตา เจ้าก็ได้ภาวนาเบิดมื้อ เพราะเจ้าฮู้สึกโตอยู่นำเจ้าของเบิดมื้อเด้ ย่างไปไสเจ้าก็ฮู้สึกโตว่าย่าง เฮ็ดนั่นเฮ็ดนี่อยู่ก็ฮู้สึกโตอยู่นำงานที่เฮ็ดนั่น มันเผลอไปก็มาฮู้สึกโต เฮ้ย ทำนี่แล้วก็บ่ได้ยากอีหยัง ได้เบิดมื้อ ภาวนาได้เฮ็ดเบิดมื้อ ก็มีอันเดียวที่บ่ให้เฮ็ดไง จั่งว่านั่นล่ะนะ บ่ลงจากคอ ถือมีดตะขอไว้อันหนึ่งค่อยสับ ค่อยเขกอยู่หั่น นั่นล่ะ อย่าเฮ็ด อย่าเฮ็ด พอละ ว่าซั่น เอาเป็นขี้ข้ากูโดนๆอยู่นี่นะ ให้กูได้ขี่คอมึงโดนๆเนี่ย นั่นล่ะ เสียไว้ปานหยังดอกบาดนี่ เพราะเป็นขี้ข้าเขามาหลายกับหลายกันเด้อ เสียไว้ปานหยัง ว่าฟ้าวเครียดซะนะ มันว่าให้มึงซะ มึงอย่ายอมเครียดให้มันฟ้าวเครียด โอ้ย จะเครียดไว้ปานหยัง นั่นเห็นบ่ล่ะ นั่นน่ะ สติทันมันจะไปเครียดบ่ล่ะ มันเห็นมันเครียดแล้วนั่น มันจะไปเป็นขี้ข้าเขาอีหยังนั่น น่ะ สติทันเป็นซั่น กูเป็น เห็นทุกข์เห็นโทษมัน กูไปรับใช้มึงยามใด กูทุกข์ยามนั้น ก็เห็นมันใช้ไปก็บ่ไปแล้วบัด ก็แข็งคอขัดขืนต่อสู้เขาเนี่ยแหม อย่าให้เขาจูงตาดังไปแล้วแหม ฮะ อย่าให้เขาสนเข้าจูงดังไปแล้วแหม เป็นนาเหลือใจตั๊ว จักสิเป็นทาสรับใช้เขาไปฮอดไส เขาใช้หยังก็เฮ็ดนำเขาเบิด บ่เคยต่อสู้ บ่เคยขัดขืนอิหยังเขาเลย ก็จักสิว่าจั่งใด ก็โตบ่มีสติ โตไปเอาแต่นั่งหลับตาบริกรรมอยู่ซื่อๆ เวลาภาวนาบ่อึดบ่อยากแฮ่งบ่เฮ็ด เฮ็ดได้แต่ตอนหลับตา ตอนบ่หลับตาเฮ็ดบ่ได้ ย้านตำรวจจับ มันก็ไปแล้วเท่านั้นแหล้ว ยามใดจะเป็นอิสระจากกิเลสล่ะ ฮะ บ่เป็นอิสระจากกิเลสให้เทื่อแล้ว คันเป็นจั่งซี้ เฮ็ดจั่งซี้ก็เป็นอิสระโลดแหละจากกิเลส กิเลสใช้งานบ่ได้แล้ว บ่ไปแล้ว เห็นมันเครียดมาก โอ้ย ก็บ่สะออนมึงดอก กูบ่ไปเป็นขี้ข้ามึงดอก มึงบ่ต้องมาใช้กูเครียดดอก กูบ่ไปแล้ว กูบ่โกรธแล้ว เห็นเบิดเนี่ย ฮู้ทันเบิดเด้ นั่นบ่ อาการใดมา ดีใจ เสียใจ พอใจ บ่พอใจ เห็นเบิด มาใช้ให้ไปเป็นนำมันก็บ่ไป ไปแล้ว เป็นอิสระแล้ว ก็อยู่สำบายซั่นตั๊วบัดนี้ บ่ได้เดือดร้อนหยังแล้ว ออกจากคุกแล้ว ออกจากคุกกิเลสก็คือกันเนี่ย สำบายตั๊ว เฮ็ดเอาซั่นแหล้ว เฮาก็ต่อสู้ขัดขืนเขาซั่นแหละ สิยากหยัง ก็ยากย้อนบ่เฮ็ดนี่ล่ะ เพราะโตบ่เฮ็ดมันมีอยู่หั่นน่ะ โตบ่เฮ็ดมันมี คันมันไผว่าแหน่ก็ขึ้นโลด มันเถาะ ขึ้นโลด ความบ่พอใจก็ขึ้นโลด มานะทิฏฐิก็ได้ บ่ลดลงเลย มันบ่ลดลงให้แล้ว สติบ่ทันมัน มันบ่ลดให้ดอก มานะทิฏฐิก็ได้ หลายส่ำเก่า อันนี้บ่รับใช้แล้ว บ่รับใช้มันแล้ว ทุกข์มาพอแฮงเนาะ เป็นขี้ข้ารับใช้เขามาพอแฮง ก็สิไปเป็นขี้ข้าเขาหยังกะด้อแล้ว ต่อสู้ขัดขืนซะแล้ว มีสติ มีความรู้สึกโตไปซะแล้ว บ่ค่อยเป็นอิสระจากกิเลสได้ อย่าไปตามใจมัน อย่าไปเชื่อมัน ความคิดนั่นอย่าไปเชื่อมัน มันตั๋วเบิดมื้อ ย้อนทุกข์ย้อนความคิดมันตั๋วนี่ล่ะ คิดมาจั่งใดก็เชื่อมันโลด เห็นบ่ เคยปฏิเสธจากความคิดจักเทื่อ กูบ่เชื่อมึงดอก เคยมีบ่ มันคิดอิหยังก็เชื่อเบิดนั่นล่ะ นั่นแหละเป็นทาสเขามาโดน อันนี้คิดมาเบิดมื้อก็บ่มีไผเชื่อมันแล้ว บ่ได้สอนแล้ว ความคิดเจ้าอย่าคิดก็เรื่องของเจ้าแล้ว บ่ได้สอนเจ้าแล้วนี่ เจ้าอย่าคิดเบิดมื้อเรื่องของเจ้าแล้ว บ่ได้สนใจมันเถาะ ขาดจากกันเด้อมันเถาะ บ่ต้องเฮ็ดจั่งซี้แล้ว ไปเป็นอิสระเองขึ้นมาเองตั๊ว ฮะ เข้าใจบ่ สิถามหยังบ่